반갑습니다. 오늘은 2023년 4월 19일 수요일, 현재 시간이 2시 34분을 지나고 있습니다. 오늘 태국 용역, 여자 용역 2명이서 이제 오전하고 지금까지 고구마 순 삽목하고, 이제 오후에는 참깨 묘종 1차 이제 파종 하고 있습니다. 먼저 128구에 이렇게 이제 상토를 넣은 다음에, 이렇게 지금 상토 넣는 걸 한번 보겠습니다. 상토를 넣은 다음에 이제 이렇게 넣은 거를 요리 가지고 오면 이렇게 살짝 눌러서 이제 참깨, 코팅 참깨입니다. 코팅 해가지고 이렇게 한 개씩 이거 뭐야 이거? 오케이. 이렇게 한번 하고, 그래가지고 지금 2개씩 한 번 더 파종을 합니다. 다 되면 눌러서 오케이. 이렇게 지금 2개씩 이렇게 파종을, 지금 이렇게 일률적으로 2개씩 파종을 해서, 오늘은 이제 또 듬는 거는 참깨는 저희들 복토 전용, 이제 수도원의 복토 전용 상토로 이제 원래 처음으로 한번 덮어 봅니다. 아이고, 이 아들 덥지도 않은지 모자까지 푹 눌러 쓰고. 이렇게 오후에 참깨 파종하는 모습을 전해드립니다. 감사합니다.